తిండి కోసం కోతులు ఎట్లా మనుషుల్ని ఆగం పట్టిస్తాయో మనందరికి ఎరకైందేనాయి. ఇక మన తాన సంచులు కనిపించినాయంటే చాలు అందులో ఏమున్నాయోనని ఆలోచన చేయకుండానే ఎత్తుకపోతుంటాయి. అయితే గసొంటప్పుడే కోతుల్ని ఎట్లా డీల్ చేయాలనో ఆలోచన చేయాలి. ఇగో గిడ చూసిండ్రా, గీన ఫోన్ ఎత్తుకపోయిన కోతిని ఎట్లా డీల్ చేసిండో. యూపీలున్న గుళ్ళను చూసేందుకు పోయిండట గీ టూరిస్టు. ఇక ఆడ ఫోన్ తోటి ఫోటోలు తీసుకుంటుంటే గీ కోతొచ్చి ఫోన్ ఎత్తుకపోయి గోడ మీద కూర్చునే వరకు మస్తు పర్షాన్ అయిందట. అయితే కోతిని కొట్టకుండా తిట్టకుండా ఫోన్ తీసుకోవాలని ఆలోచన చేసిండట. ఇక ఎంబటే అన్న బ్యాగులున్న జ్యూస్ ప్యాకెట్లను కోతికి ఆశ చూపెట్టిండు. వాటిని మీదికి ఇష్టేసే వరకు దాన్ని అందుకొని ఫోన్ను కోతి కింద వారేసింది గిట్లా. ఇక మొత్తానికి 10 రూపాయల జ్యూస్ ప్యాకెట్ తోటి 1000 రూపాయల ఫోన్కు ఏం కాకుండా కోతి దగ్గరికి ఎంచి తీసుకున్న గీనను చూసి ఆడున్నోళ్ళందరూ మస్తు తారీఫ్ చేసిండ్రు.